Lester Bowie 的专辑《African Children》于1978年由意大利 Hall 唱片公司发行。莱斯特·鲍伊、阿瑟·布莱斯、阿米纳克劳丁·迈尔斯、马拉基·费沃斯和菲利普·威尔逊都有表演。